थिला ताहिले आज्ञा हजार हजार फूल फुटी थिला सकल वेद होई वृक्षे अरे फल फलिले अंतरिक्षे से वृक्षर ना ध्यान दउथिबे माने से वृक्षर ना हेला धर्म रूपक वृक्ष धर्म रूपक वृक्ष रे आज्ञा केतेरा फूल फुटी जे गो चारटा फूल फुटी से चारटा फूलर ना काणे अरे सत्य शांति दया क्षमा सारी जुगे सारो अरे हाज पाली पारिवो संसारो रे सारो पहला धर्म रूपक वृक्ष रे आज्ञा पहला फूलर ना काणे सत बोली गुटे वृक्ष फल आए बोले सठा नुआर संसार मध्य धर्म नहीं नंबर गेले माँ बुआ माने सठा धर्मन सठा भगवान और सठा परमात्मा बोले और तेणुक आज्ञा मधु बाबू गुटे पद लिखले अरे सत्यवादी लोक छुणी बंची थिले अरे जुगे बंची थिला परी अरे मिथ्यावादी होई अमर हेले अरे मरी जीवा संगे सरी ई पट्टा जन लेखले मधु बारिष्टर हिमर गेले मावा माने ताहिले सत केन गछे बसी गो केनसी गुहरिया गछे पीपल गछे तेतेल गछे ने बसे आज्ञा सत केन ठाने बसी भागवत प्रमाण कले जिभ्यार मध्य सत्यवाणी आहा सत्यवाणी अरे नीलोभ कर धन लाड़ी गोविंद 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 मधु लुचि मकरंद सेवकरंद पान करी आहा पान करी हेले तोरिले ब्रजनारी पहले ताहेले जणा गला सत केन बसी ग ध्यान दउतबे अरे जिभ्यार मध्य सत्यवाणी अरे नीलोभ पर धन जानी पहला फूलर ना केंडा गो सत बोली गुटे फूल आए बोले हमर संत कवि भीम भोई आर प्रमाण कले आज्ञा बही नायला स्तुति चिंतामणि खाना लिखले सत्यवादी लोक क्षणे बंची थिले जुगे बंची थिला परी अरे मिथ्यावादी होई अमर हेले मरी गला संगे सरी मरी जीवा संगे सरी हे सुजन मरी जीवा संगे सरी मरी जीवा संगे सरी हे सुजन मरी जीवा संगे सरी आर गुटे पद लिखले बाबा सत्यरे मरिबी सत्यरे तरिबी एही आज्ञा मते हे भगवान जेतकी दिन पर्यंत मते मर संसार मध्य रखिथिबो मते मोर जी भितरे टिके सत की टिके जगह देथिबो बोले सते मरमी आ सते तर्मी बोले सत्यरे मरिबी सत्यरे तरिबी अरे एही आज्ञा मते हे अरे बोले भीम भइए मर्त मंडले अरे जस पजस भगवान परमात्मा जेतकी दिन पर्यंत मते रखिथिबो आर जेतकी दिन आयुष मते टिके देइछ से आयुष मध्यरे काण करमी ने आपणकर भजन कीर्तन मनन चिंतन पठन करिकी ई जीवात्मा के आपणकर चरणाबिंद में अर्पण करनेमी आर ई जीव जेते बेले आपणकर चरणाबिंद रहसी मां मने आर जन्म नहीं होय आमे जेते बेले मां गर्भे केंता करी थिला की केते पूजो लाल रक्त मध्यरे जुड़ुगुड़ु एगेर थिला हमको कीटा माने दंशन करूतले हमको कीटा माने चाबुतले आमे आत्मचित्कार भगवान को डाकुतला हे भगवान मते मां गर्भ जल्दी विदाय करो
মতে জলদি মা গর্ভরু বিদায় কর সৎকে সদ্গর্মের গেলে মা ভগবান আমার ডাক শুনলে পবন দেবতাকে বইলে কহিলে এ পবন দেবতা যা মোর পকে উদ্ধার করে নেবু বলে মা গর্ভ আমি পড়িগলা ভূমিষ্ঠ হয়েগলা মা গর্ভরে গোটে মন্ত্র ভজুলা আচ্ছা কিনটা গো কিনটা সহংস পরম হংস বেনি গোটি পক্ষী আরে বেনি গোটি পক্ষী হে জনে প্রাণ রকি প্রাণ রকি গো মা প্রাণ রকি প্রাণ রকি গো মা প্রাণ রকি বলে আমার দুহিনা সান সোহংস পরমহংস পরমহংস সোহংস ঘায়ে লেহেটুছে ঘায়ে পল্টুছে তো তেণু করি মন্ত্র ভজুলা কেতেটা মা মানে কেতেটা দুইটা অক্ষর কবি লেখিলে ভীম ভই আরে ব্রহ্ম বেনি অক্ষর আরে জ্ঞানী জনে তাঙ্কু ধর আর তাঙ্কু ভজিলে রে মন এ ভবরু হেবু পার টিকে টিকে রচে রচে সোর কর্মা খানা সোর কর্মা সোহংস পরমহংস সোহংস পরমহংস আর সোর করি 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 জীবন যদি পলেই গলা আচ্ছা ভগবান কেন কেন আসন আজ্ঞা কেন কেন আর আসন? জন্ম নেই দিয়ন আচ্ছা আর জন্ম নেই দিয়ন আর মরণ নেই দিয়ন কেন কেন আসন আরে জন্ম মরণ হেব নাই বাবুরে হেব নাই আরে শুনাও ধব মন দেই শুনাবু ধব মন দেই শুনাবু ধব মন দেই জনম বলবাটা বড়ে দুগে আচ্ছা আর মরণ বলবাটা বড়ে দুগে কাঁ করি বেলে শ্রীমদ ভাগবত ওড়িয়া কবি লেখিলে জন্ম মরণ বেনি পথ পথ আহা, আরে প্রাণী হুয়ন্তি আত জাত দেখুন মোর মা বুয়ানা মা মানে টেଣା বালা কাଣା করছে আজকে তো টেଣା নেই ন আগ টেଣା বালা কাଣା করবা টিন গুটে নেবা বুড়াই নেবা ফের ডোঙা নো আনা রুকবা ফের বুড়াই নেবা ফের ডোঙা নো আনবা রুকবা হেন্তা আচ্ছা ଆମେ ଜନନୀ ଜଠରେ ଜନମ ରହୁଥୁମା ଫେର ମରୁଥୁମା ଫେର ରହୁଥୁମା ଫେର ମରୁଥୁମା আর জন্ম মরণ চক্রর উদ্ধার পাওয়া গেলে কানা দরকার বলে কাণ দরকার সুন্দর গোটে পদ লিখলে বাবু সৎসঙ্গ লহিলে নুহে হরি কথা তা বিনা নো যায় মোহ তা বিনা নো যায় মোহ হে সুজনে তা বিনা নো যায় মোহ মোহন তুটিলে শ্রী অনেক। হরি চরণে নৌ পূজে টিকে স্নেহ নৌ বুঝে টিকে সে হয়ে জননী নৌ বুঝে টিকে স্নেহ রহি যা মোর জননী মোর গেলহি মা মোর কাকি বড়ি খুড়ি মোর মাউসী বহুত ধন্যবাদ কলার সম্মানার্থে মোর মা কিছু টঙ্কা ভারতীয় মুদ্রা প্রদান করিছন্তি ভগবান তাঙ্কর অশেষ মঙ্গল করিবা সঙ্গে সঙ্গে তাকর যে নাতি নাতিন অছন পৌঁছি অছন টিকে ভাল করি রখিদেন বলাম দেখবার হরি বল বেলে পুনঃ জননী জঠরে নেই রহবার লাগি আচ্ছা। এক নম্বর উষো কেনটা মেডিসিন মা মানে আচ্ছা। মেডিসিন হেলা সৎসঙ্গ আর যে মানে সৎসঙ্গরে পদার্পণ করুছন্তি হরি কথা শ্রবণ করুছন্তি মনন করুছন্তি প্রাণକୁ ঢালি দেউছন্তি ভগবানଙ୍କର সুনিশ্চিত আশিষ পাইবে বলাম দেখবার হরি বল তো আজ্ঞা ধর্ম রূপক বৃক্ষ মধ্যে চারটা ফুল ফুটিলা আচ্ছা পহেলা ফুলর না কাড়ে সত্য কহিব নিত্য তুন্দে কেবে হে নদী গোপাসানে কেবে নদী গোপাসানে কেবে নদী গোপাসানে তর্ক প্রসন্ন শাস্ত্র যেতে
ফুলর না কাণে গো সত্য বলি গোটে ফুল আয় বইলে আর জীব থিবা পর্যন্ত 19% মিছ কহিলা বি চলি পারে কিন্তু 1% জিনবর গেলে মা বাবা মানে সৎকে জিভ্যা মধ্যে জায়গা টিকে দেইতিবে পরম ব্রহ্ম পরমাত্মাকে সুনিশ্চিত লাভ করবে বলাম দিগবার হরি হরি বল আর ধর্ম রূপক বৃক্ষ মধ্যে আজ্ঞা 2 নম্বর ফুল ফুটিছে মা মানে সে 2 নম্বর ফুলর না কাণ বলে শান্তি আয় বলে দেখুন আজ্ঞা আমি যেতেবেলে পর্যন্ত আমি বসিথিমা হরি কথা শুনুথিমা ঘরর চিন্তা নি থে আর কেনসি বাহারর চিন্তা নে থে হে নানো কার গুটি ঘিনমি হে চিন্তা বি নে থে মোর নাতি কেনতা করুছে হে চিন্তা নে থে কেন চিন্তা থিসি নিয়াজ্ঞা ভগবানଙ୍କର নাম শ্রবণ করিবার চিন্তা শ্রবণ কলে কানে হেসি মোক্ষ মিলি আসি আর মোক্ষ